เกิดอีหยังขึ้นกับเพจบ่าวสวรรค์หิวแสง บ่เข้าท่า ตามีบ่เบิ่ง ว่าบ่าวภูศรีวิไลพาน้องธิดาลาวไปกราบแม่ฮันนี่อยู่ที่กาฬสินธุ์ บ่ได้ไปไหว้พระธาตุโพนแต่อย่างใด อับอายขายขี้หน้าหมดไทยสวรรค์เฮา ทักทายสบายดี FC ทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้มีเรื่องราวข้อมูลข่าวสาร ท่านผู้ชม FC แฟนคลับ เป็นเพจเพจหนึ่งเนาะ หลังจากที่บ่าวภูศรีวิไลพาน้องธิดาลาวกับเอื้อยปรารถนา ไปฮ้องเพลงแก้บนอยู่ที่ศาลแม่ฮันนี่ บ้านเกิดเมืองนอนอยู่ที่กาฬสินธุ์ ท่านผู้ชม FC แฟนคลับ กลายเป็นกระแสฮือฮาทั้งสองฝั่งของ เพราะว่า FC ของน้องธิดาลาวอยู่ทั้งฝั่งไทยและก็ฝั่งลาว หลายหลายคนเลยแหละ หลังจากคลิปที่น้องธิดาลาวไปฮ้องเพลงแก้บนไป ลงไปบ่กี่เท่าใดวัน ท่านผู้ชม FC แฟนคลับ มันมีเพจเพจหนึ่งซึ่งเป็นคนลาวนี่แหละ เขียนว่าบ่าวสวรรค์ ออกมาเขียนเป็นโตหนังสือลาว โพสต์ลายยาวลงมา และพร้อมเอารูปพระธาตุโพนใส่ พร้อมกับข้อกำหนดการไปไหว้พระธาตุโพน ต้องนุ่งแนวใด ต้องใส่แนวใด ว่าซั่นเด้ บาดนี้บ่าวภูศรีวิไล ซึ่งเป็นพ่อบุญธรรมของน้องธิดาลาว ตั้งคำถามคืนว่า มันเกี่ยวหยังกับพระธาตุโพน นี่ไง มันเกี่ยวหยังกับพระธาตุโพน เพราะว่าน้องธิดาลาวบ่ได้ไปแก้บะแก้บนอยู่พระธาตุโพน แล้วไปเอากฎระเบียบของพระธาตุโพนมาตัดแปะ และเอาน้องธิดาลาวขึ้นมาคู่กัน หาพระแสงอีหยัง โอ้ เสียชื่อเสียเสียงคนสะหวันนะเขตเบิด เดี๋ยวข้อยสิไปอ่านเด้อ แฮชแท็กว่าซั่นเด้ ก่อนอื่น ลานพระธาตุโพนเป็นหยังบ่อ่านดีๆ ก่อนขึ้น ว่าซั่น โอ้ย ตาบอดบ่เบิ่งเนาะ ขอใช้คำนี้ซะ หนึ่ง ห้ามผู้หญิงนุ่งโส่ง สอง ห้ามผู้หญิงใส่เกิบ สาม ห้ามใส่หมวก ว่าซั่นเด้ แฮชแท็ก แล้วพาเด็กพวกนี้นุ่งเครื่องแบบนี้ขึ้นลานพระธาตุได้จั่งใด แถมฮ้องเพลงอีก ถ้าพากันเฮ็ดพิธีอยู่ลุ่ม มันสิเป็นหยัง แฮชแท็ก แผนกวัฒนธรรม ว่าซั่นเด้ เมืองไซภูทอง แขวงสะหวันนะเขต แฮชแท็ก ควรกวดสอบคืน เพราะนี่แม่นบ่อนศักดิ์สิทธิ์บูชาสองประเทศลาวไทย ว่าซั่น ได้หั่น ขอให้ฮักษาเข้มแข็งกว่านี้ก่อน วัฒนธรรมประเพณีเสื่อมเสียไปกว่านี้ ว่าซั่น โอ้ย พร้อมกับลงรูปแนวนี้ โอ้ย ในฐานะที่ข้อยเป็นคนลาว เพจนี้เพจบ่าวสวรรค์ ต้องขออ่านชื่อเพจบ่าวสวรรค์เนาะ เพจบ่าวสวรรค์ ปัจจุบันนี้เจบ่าวลาวเขียนไปซอกแล้วว่าบ่าวสวรรค์ มันมีทั้งหมดคือสามเพจ ชื่อเดียวกัน รูปหน้าปกเดียวกัน รูปโปรไฟล์เดียวกัน แต่ไปไล่เบิ่งแล้ว ปัจจุบันนี้บ่เห็นแล้วตัวนี้ มันน่าจะลบถิ่มแล้ว ท่านผู้ชม FC แฟนคลับ น้องธิดาลาวเป็นคนลาว น้องปรารถนาเป็นคนลาว น้องธิดาลาวเป็นคนสะหวันนะเขตอีก แทนที่ตามีไว้ให้เบิ่ง หูมีไว้ให้ฟัง ต้องฟังก่อน ต้องอ่านเบิ่งก่อน ว่าเขาไปแก้บะแก้บนอยู่บ่อนใด คือหิวแสงแบบหิวบ่ถืก หิวแบบหน้ามืดตามัว หิวแบบคนตาบอดนะ มันก็เลยกลายเป็นแนวนี้ มันเกี่ยวหยังกับพระธาตุโพน บ่ได้ไปแก้บะ บ่ได้ไปแก้บนอยู่พระธาตุโพนใด แต่เข้าใจว่าพระธาตุโพนข้อยเคยไป เป็นบ่อนศักดิ์สิทธิ์ เป็นบ่อนแก้บะแก้บน แต่ว่าศิลปินเด็กลาวคนนี้ชื่อว่าน้องธิดาลาว ลาวไปฮ้องเพลงแก้บนอยู่ที่ประเทศไทย อยู่ที่ศาลบ้านเกิดของแม่ฮันนี่ศรีอีสาน บ่ได้ไปแก้บะแก้บนอยู่พระธาตุโพนแต่อย่างใด ต้องให้เข้าใจ ณ ที่นี้ และข้อยเชื่อว่า FC น้องธิดาลาวที่เป็นคนลาวอยู่ที่แขวงสะหวันนะเขต เขามีหูมีตาเขาเข้าใจ แต่เจ้าของเพจเพจนี้ชื่อว่าบ่าวสวรรค์ เพิ่นคงจะหูหนวกแหน่จักหน่อยหนึ่งอะนะ เนาะ เพิ่นคงจะหูหนวกแหน่ เพิ่นก็เลยว่าเข้าใจผิดว่าน้องธิดาลาว ว่าบ่าวภูศรีวิไล ว่าน้องปรารถนา พากันไปฮ้องเพลงแก้บนอยู่ที่พระธาตุโพน ซึ่งเป็นพระธาตุศักดิ์สิทธิ์ เพิ่นเคารพนับถือ เพิ่นก็เลยฮ้อนขึ้นเป็นฟืนเป็นไฟ ออกมาเขียนข่าวอึกกระทึกนึงนอง ฝากไปถึงห้องการวัฒนธรรมเมืองไซภูทอง ฝากเฮ็ดหยัง เขาบ่ได้ไปลำแก้บน เขาบ่ได้ไปฮ้องเพลงแก้บนอยู่พระธาตุโพนแม้แต่อย่างใด เขาลำแก้บนอยู่พุ้น ศาลแม่ฮันนี่อยู่จังหวัดกาฬสินธุ์ เอา แล้วแผนกวัฒนธรรมของเมืองไซภูทองจะไปเฮ็ดหยังได้ จะไปเสนอหน้าไปฮอดแขวงกาฬสินธุ์พุ้นได้บ่ มันเกี่ยวหยัง สิทธิ์อำนาจได้ซั่นบ่ หรือว่าคนสะหวันนะเขตสิไปลำแก้บนอยู่บ่อนอื่นนุ่งโส้งไปก็ต้องผิด ให้แผนกวัฒนธรรมอยู่แขวงสะหวันนะเขตนำไปบ่ อยู่ต่างประเทศก็ต้องนำไปว่าให้เขาบ่ ต้องไปด่าวัดที่เขาไปอันน่ะฮ้องเพลงแก้บนหวา มันแม่นสิทธิ์ภาระหน้าที่หยัง โอ้ย สรุปแล้ว คนคนนี้คงจะบ่ศึกษาข้อมูลรายละเอียด ท่านผู้ชม FC แฟนคลับ มันก็เลยเฮ็ดให้เกิดปัญหานี้ขึ้นมา หรือตั้งใจเฮ็ดตั้งใจทำ เพราะว่าอยากเกาะกระแสของน้องธิดาลาว ปัจจุบันนี้น้องธิดาลาวกำลังมีกระแสโด่งดัง ก็เลยอยากเกาะกระแส ก็เลยเขียนข่าวมั่วๆ เอาไปเชื่อมโยงใส่กับวัดพระธาตุโพน โอ้ย ท่านผู้ชม FC แฟนคลับเอ้ย มันเป็นแนวนี้ก็มีหวา บ่าวสวรรค์เอ้ย บ่าวสวรรค์ จักแม่นลาวลบออกแล้วพู้นแหละ เพราะข้อยไปซอกหาแล้วบ่เห็น ซอกหาตัวลาวโพสต์นี่นะ ยังไคว่าบ่าวภูศรีวิไลแคปเอามาได้ แล้วก็เอามาโพสต์ลงเนาะ บ่าวภูศรีวิไลโพสต์ว่าแนวใดพวกเจ้า นี่ บ่าวภูศรีวิไลโพสต์ว่า ข้อยพาลูกข้อยไปลำแก้บนอยู่ศาลแม่ฮันนี่ศรีอีสาน ราชธานีหมอลำ อยู่เมืองไทย แต่เจ้าของเพจนี่ลำผิดกลอนบ่น้อ คือมาว่าลูกข้อยไปฟ้อนอยู่พระธาตุโพนเมืองลาวน้อ ใส่ฮ้ายฮอดเด็กน้อย ผู้หญิงตาดำๆ น้อ เจ้ากะได้ เบิ่งจั่งใดกะบ่คือ กะตั้งใจโพสต์ให้คนมาด่าลูกข้อยคัก โพสต์กะบ่เบิ่งให้มันคือ ให้มันดีก่อนค่อยโพสต์ เจอบ่าวภูศรีวิไลซัดเข้าไปให้นิ่มๆ เจ็บใจเด้ชาวสะหวันนะเขต บ่ได้เหมารวมว่าชาวสะหวันนะเขตเด้อ เฉพาะผู้นี้ เฟซของลาวชื่อว่าบ่าวสวรรค์ ท่านผู้ชม FC แฟนคลับ คลิปนี้กะเอามาฝากเอามาต้อน FC แฟนคลับของน้องธิดาลาว บ่ว่าจะเป็นคนลาว บ่ว่าจะเป็นคนไทย เอาไว้เพียงส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ให้ส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี